ครับ วันนี้เฮาจะมาสิกขาภาษาล้านนานะครับ มา แล้วก็อันจัดเจิงก๋านเขียนค่าวแบบโบราณนะครับ ในค่าวโฮงหินนะครับ ตี้เปิ้นเขียนมา มันมีหลายฉบับนะ ค่าวโฮงหินนะ ตี้ฉบับของพญาพรหมตี้เปิ้นชำระ อันนั้นเป๋นของลำปางนะครับ หันก่อ มันก็เป๋นไปอันนะครับ อันตี้เปิ้นชำระตางเจียงใหม่ก็เป๋นของเจ้าสุริยวงศ์นะครับ เปิ้นชำระมานะครับ หันก่อ แล้วก็มีสองฉบับแล้วนะ อันนี้เป๋นฉบับตี้สามนะครับ มันบ่ฮู้มาจากไหนครับ ก็ได้ปั๊บจ๋ามาก็เอามาอ่านก้อยนะครับ มันก็แปลกๆ ดีเหมือนกั๋นนะ มันก็บางกำมันเนื้อโครงเรื่องมันปอๆ กั๋นนะครับ หันก่อ แต่อันอย่างว่ามัน ไอ้ส่วนประกอบนิดๆ หน่อยๆ มันก็จะบิดเบี้ยวกั๋นไปนะครับ ก็บ่เป๋นหยังนะครับ เฮาก็ว่าไปต๋ามนั้นนะครับ ว่าไปต๋ามนั้นนะครับ วันนี้จะมาเอาต่อนะครับ มาต่อตะวานะครับ หันก่อ เอามาก้อยเลยนะครับ ตะวามาตึกเนี่ยแหละครับ จอมมาดา แม่ไท้นะครับ แม่ไท้ ไม้ไก่เปิ้นหดหน่อย แม่ไท้ แม่ไท้ เอาละ ต่อ เอาต่อนะครับ อันนี้เฮานะครับ มันว่าเขียนตั๋วละ เฮานะ เฮา เฮา หันก่อ เขียนเป๋นเฮา หันก่อ เฮากวน เฮากวน เฮาก็เอาแค่เฮากวนก็ปอเนาะ เฮากวน เฮากวน เฮากวนก็ได้นะครับ เฮากวนแสวงนะ อันนี้แสวง แสวง สอดนะครับ สอดแนม สอดแนม มาไว้นะครับ มาไว้ มาไว้นะครับ สุนะครับ อันนี้บ่ได้เขียนเป๋นนักนะครับ สุนัขนะครับ พอดีมันตั๋วนะบ่มี เปิ้นก็เลยขีดไว้หั้นนะ อันเป๋นสุแล้ว ได้สุมาแล้วเนาะ ได้สุมาแล้ว โอเคแล้ว ได้สุมาแล้ว ได้สุมาแล้ว ได้สุ เลื่อนไปก้อยตางหน้าพุ้น มันขยาย ถ้าอันท่าน มันน้อยไปแล้วท่านจะบ่หันทีนะครับ สุนัข นัก นักขะนะ หันก่อ นักขะ ก็เปิ้นลืมใส่อันละห้ามไป ก็เอาแค่สุนัขก็ปอนะครับ สุนัขน้อยนะครับ สุนัขน้อยลายดำ หันก่อ อันนี้ลงละ สุนัขน้อยลายดำ อันนี้เป๋นลง ไอ้บาทตี้ 1 อะ ตี้มันจัดเป๋นบาทตี้ 1 แล้วนะครับ ทีนี้ละเฮาจะหันอันยุบลงบาทละ หันก่อ นั่นน่ะ ยัง แถมสองตอนก่อน แถมสองวรรคก่อน อันมันลายดำ อันนี้จบบาทตี้ 1 แล้วนะครับ อันนี้มาขึ้นบาทตี้ 2 นะครับ มา ลวดบังเกิด ลวดบังเกิด เกิดร้อน ร้อน ร้อน ลวด เฮาก็เอามันเป๋นสำเนียงนะ ลวดบังเกิดฮ้อน ฮ้อนนะ ร้อนนะ เปิ้นร้อนนะครับ เปิ้นก็เอาลอลิงเขียนนะ ร้อนนะ ฮ้อนนะครับ ลวดบังเกิดฮ้อน ความจริงมันต้องเอาตั๋วละเขียนนะครับ เพราะว่าตั๋วละ ก็ยังว่ามันหลายตี้อะ เปิ้นก็เขียนมันก็บ่เข้าใจ๋กั๋นนะครับ สมัยนั้นโบราณเปิ้นก็สืบภาษากั๋นมานะ มันบางตี้เปิ้นก็เขียนนี้ แต่ว่าตั๋วละออกลอไปเยอะ ร้อน ฮ้อน ลวดบังเกิดฮ้อน หิน หิน บ่ใจ้ไม้กี่มัน หินนะก็หิน หินบันดุนะครับ บันดุ บันดุกำ เอากำเขียนนี้นะ กำมือนะ บ่ต้องมันกำมะนะ กำหยังนะ กำนะ บุญ บันดุกำ บันดุกำ แต้นเตียงนะ แต้นเตียงนะ แต้นเตียงคำ แต้นเตียงคำ อันนี้ เปิ้นจะเขียนเป๋นอันนั้นละ เปิ้นมันเขียนผิดว่าเป๋นตั๋วบะ มันก็เลย เปิ้นก็เลยขีดทิ้งไปแล้ว อันเพะเนี่ย เอาละโฮงกับตั๋วปะเนี่ย แต้นเตียงคำพระนะครับ พระ พระอินทร์นะครับ อินทร์ อินทร์นี่แหละ พระอินทร์น่ะ เปิ้นเขียนพระอินทร์ มันก็เขียนอย่างเงี้ยนะ บ่ต้องไปอันศัพท์อันหยังมากมายแล้วก็ โบราณมันน่ะ พระอินทร์อยู่ห้อง แน่ๆ พระอินทร์อยู่ห้อง หันก่อ มันจบละ พระอินทร์อยู่ห้อง จบแล้วนะครับ หันก่อ อันนี้มาขึ้นแถมบาทละ หกสวรรค์ นี่เนี่ย บางทีก็อันนี้เปิ้นอ่านเป๋นสวรรค์ มันมีไม้ซัดอยู่ข้างบน หันก่อ อันถ้าบ่มีไม้ซัดก็อ่านสวนก็ยังได้นะครับ มันก็แล้วแต่ สวรรค์นะ หกสวรรค์ อยู่บนนะ อยู่บน บน อยู่บน หันก่อ อยู่บน คงตั้งนะครับ อยู่คงต้อง อันนี้ตั๋วตะละโฮงนะ ถัดนะครับ ถัด ตะละโฮงก็ต้องอ่านเป๋นถัดนะ ตั๋วถะ ตั๋วถะนะครับ ถัดส่อง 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 อันนี้ หันไหม เปิ้นจะเอาตั๋วละเขียนเนี่ย ฮู้ ฮู้เหตุ ฮู้เหตุ เฮาออกสำเนียงฮู้เหตุก็แล้วกั๋นเนาะ มันเปิ้นจะเขียนฮู้เหตุนั่นแหละ ฮู้เหตุ มันบอกบ่ฮู้ ใผบ่ฮู้เนี่ย เอา มันจะไปตางไทยหน่อย เอา ถัดส่องฮู้เหตุ นี่ อะไรล่ะ ฮู้เหตุ อันเนี้ย เนี่ย มันยุบลงบาดเนี่ย เปิ้นอันบางคนบ่เข้าใจ๋เนาะ เออ บ่เข้าใจ๋อันสัญลักษณ์อะ เออ ก็ว่าเปิ้นเขียนผิดเขียนถูกก็ว่าได้ ฮู้เหตุนะครับ ฮู้เหตุ ฮู้เหตุหยัง ฮู้เหตุ อุบาย มาจบเลยมา เดี๋ยวเฮาไปกรอภาษาไทยนะ ต้านจะหันชัดแล้วก็ เออ เดี๋ยวเฮาว่าภาษาไทย อุบายมันนั่นนะ เออ อันเลยขึ้นเป๋นอันบาดก้อมใหม่ละ หันก่อ หันก่อ มา อันนี้เปิ้นว่ายุบลงบาด เออ ต้านไปดูแล้วอ่าน เปิ้นก็เขียนกั๋นเอี้ย จบๆๆๆ นะ บางทีเอาไปเรียงเป๋นภาษาไทยแล้ว ภาษาอันปริวรรตแล้ว มันเขาว่าหายไปบาดแล้ว มันยุบลงบาด โอเค เดี๋ยวเฮาก็มาวิเคราะห์กั๋นนะ ต๋อนเอาไปเขียน ต๋อนเขียนเป๋นภาษาปริวรรตแล้วนะครับ อ่ะ กั๋นเถิงนะครับ อันนี้ตั๋วถะ หันก่อ ตั๋วถะนี่เปิ้นจะแว้มตางข้างนิดหน่อยนะครับ ตั๋วถะ ถ้ามันซื่อไปเป๋นตั๋วตะ โอเคนะครับ มันแต่ละคนเปิ้นก็เขียนบ่เหมือนกั๋นเนาะครับ กั๋นเหตุ ปะลา ปะลา อันนี้ปะลา เออ บ่ใจ้ปะลาด้วยเนี่ย เปิ้นอัน เดี๋ยว หัน มันได้จะเป๋น เอา เปิ้นจะเขียนเป๋นเวลานะครับ มันเป๋นอย่างนี้ กั๋นเถิงเวลานะครับ อันเนี้ย อันตั๋วอันนี้มันได้จะเป๋น มัน เออ มันเป๋นปะลาไปนะ มันคงจะต้องเป๋นเวลาเนาะครับ เออ อันเนี้ย มันอันมนๆ ไอ้ตั๋ววะเนี่ยมันได้หายไปหน่อย ก็ว่าอย่างนั้นก็ กั๋นเหตุเวลา 10 นะครับ 10 เดือนนะ 10 เดือน 10 เดือน เถิงหมาย หมายนี่มันไปสัมผัสกับอุบายไป หันก่อ หันก่อ อันนี้เป๋นบาดข้าวก้อมแล้วนะครับ บาดก้อมนะครับ หมายนะครับ จอมองค์ จอมพระองค์นาย ฮะ อันนี้วรรคตี้สามของบาดก้อม จอมพระแก้วเจ้า จบบาดก้อมแล้วนะครับ จบบาดก้อม จักผ่าสูตร จัก อันนี้จักนะครับ หันก่อ อันเป๋นไม้กั๊กอยู่ตางบน เขียนแบบโบราณนะครับ เขียนแบบโบราณ มันก็บ่ต้องใส่ตั๋วกะแล้ว มันเป๋นไม้กั๊กแล้วก็แตนตั๋วกะอยู่นี่ แตนไม้ซัดไปตวย จักผ่าสูตรต๋นนะครับ ออกเดือน พ่ายเต้านะครับ พ่ายเต้านะครับ จากนะครับ จากเนี่ย จากเนี่ย มันมีจ๋า แล้วก็ไม้ซัดเนี่ยมันเป๋นไม้กั๊กนะครับ มันแตนตั๋วกะนะครับ จากใน ในคลังนะครับ ในคลัง ในคลังกับในครรภ์นะ ในคลัง ในคลังนะครับ ในคลัง โอเค โอเค ในคลังนะครับ ในคลัง แม่ไท้ แม่ไท้ โอ้ ดู อันไม้ขอจ๊างบ่นะ นี่ไม้ขอจ๊างบ่นะ บ่เขียนอี้ แม่ไท้นะครับ อันนี้เนี่ย ตะกี้เฮาหันว่าเป๋นสวรรค์นะ อันนี้บ่มีไม้ซัดก็อ่านว่าส่วนนะ ก็อ่านสวน อ่านสวนก็ได้นะครับ อ่านสวนก็ได้ ส่วน อ่านส่วนก็ได้นะครับ อ่านได้สามเสียงนะครับ กรณีนี้ต๋ามบริบทจะต้องอ่านว่าส่วนวิมาลานะครับ ส่วนวิมาลา เจ้าสร้อยนะครับ เจ้าสร้อย ดอกนะ อันนี้ดอกนะ ดอกนะ ตั๋วดะ ไม้ อัน อะกัญญอนอย่างรูปนี่มันซัดมันแตนตั๋วกะกับดอกแล้วนะ ก็หันก่อ อันรุ่นหลังนี่เปิ้นเอาใส่ไม้กะแถมตั๋ว ก็ เออ หันก่อ รุ่นหลังมันเป๋นกะปุญญาตอยู่แล้ว เป๋นดอก ดอกสั้นหน่อย ดอกไม้นะ ก็ดอกไม้นะ ไม้ อันนี้ไม้นี่อ่านง่ายน้อยครับ ไม้เนี่ย ไม้ซัดนี่เปิ้น ในโบราณแล้วเปิ้นจะซัดไว้อย่างอี้นะ เปิ้นจะหื้ออ่านว่าไม้ก็ได้ ไม้ก็ได้ ไม้ก็ได้ กรณีเป๋นดอกไม้ ก่อนะ ก่อ หันก่อ เปิ้นเขียนก่อนะ อันตั๋วกะนะครับ ไม้กั๋งนะ อันไม้ก่ออยู่ตรงลุ่มเนี่ย แล้วมีไม้เยาะเนี่ย มันออกเสียงโท ก้อ ก้อนะครับ ก้อนะ ก้อ แต่เวลาอ่านจริงๆ แล้วมันอยู่ในข่าวในเปิ้น เปิ้นอ่านว่าก่อนะครับ ก่อนะ อันนี้เป๋นตั๋วพิเศษนะครับ เปิ้นก็เขียนอี้มาตางโบราณแล้วนะครับ มันมีอันบ่อกับก่อเนี่ย อันเปิ้นก็เอาตั๋วกะเขียนไม้กั๋งบนเต้าอี้นะครับ ไปมา บ่ใจ้กังนะครับ บ่ใจ้กังนะ ก่อเจ็บนะครับ เจ็บ เห็นไหม เจ็บ เปิ้นก็เขียนต๋ามโบราณ เห็นไหม ไม้เก๋ ไม้ตั๋วบะ เห็นไหม จะอ่านเจ็บก็ได้ อ่านเจ็บก็ได้ เห็นไหม มัน ถ้าเป๋นปัจจุบันนี่มันจะต้องมีไม้กะตั๋ว หรือไม้ซัดน่ะ เออ อย่างนี้มันเป๋นเจ็บนะ อันนี้ถ้าเป๋นปัจจุบันนี่เฮาจะต้องอ่านว่าเจ็บ เป๋นเสียงเอก เห็นไหม ต้องใส่ไม้ซัดหรือไม้กะ เห็นไหมนะ มันจะหื้อเป๋นเจ็บ ก่อเจ็บ อันนี้หยัง อันนี้อันปะไม้ก๋า เออ อันตั๋ววะ เออ ป๋าว ป๋าว เออ ป๋าวนะ ก็ป๋าวหรือเปล่า เออ หรือปวด ก็เจ็บป๋าว ต้อง ป๋าวต้อง ป๋าวต้อง ก็ได้นะครับ ปวดต้องก็ได้นะครับ แล้วแต่นะ มันแล้วแต่เปิ้นจะเขียนได้หลายแบบนะ จะปาด จะปวด จะป๋าว จะแล้วแต่นะ ป๋าวต้อง เอาเลยนะครับ ก๋าญา ป๋าวต้องก๋าญา อันนี้จบ จบบาทตี้หนึ่งละ จบบาทตี้หนึ่งละ หกนาง หกนาง หกนางแม่น้อย หกนางแม่ เปิ้นบ่มีไม้เยาะ มันก็อ่านแม่น้อยนะครับ หันก่อ หกนางแม่น้อย อยู่เฝ้า อยู่เฝ้า ฮัก ฮักษา ฮักษา อยู่เฝ้าฮักษานะครับ กั๋นวิมาลานะครับ บางทีเปิ้นก็ใจ๊ลอลิงละ ลอลิง บางทีเปิ้นก็ใจ๊จะลอเรือนะครับ ก็บ่เป๋นหยังนะครับ ก็เอาวิมาลานะครับ วิมาลาอย่าง ผาสูตรนะครับ ผาสูตร ผาสูตร ผาสูตรอะหยัง เอาไปก่อนแล้ว ผาสูตรนะครับ ผาสูตร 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 องค์นะครับ องค์เนี่ยมันไม้ก๋งพวกนี้ อันนี้ไม้ก๋งนะครับ หันก่อ องค์แล้วก็องค์เจ้านะครับ หันก่อ จบละ จบอันบาทก้อมละ หันก่อ ต่อไปก็ขึ้นไปแถม บาทก้อมแล้วมันจะเป๋นบาทตี้สามละ อันนี้ไม้กือตั๋วละ หันก่อ ลืมนะก็ลืมสติ ลืมสติต๋น ลืมสติต๋นนะครับ บ่อนะก็บ่อ ความจริงมันต้องเป๋นบ่อนะ มันเปิ้นเขียนอันไม้ก๋างบนบ่ค่อยครบ บ่หันลูกเต้านะครับ บ่หันลูกเต้า ต๋นบ่หันลูกเต้า กั๋วนะ กั๋วลม ลมเมา หันก่อ ก๋มลมเมา เมา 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 ก๋มลมเมาปั่น หันก่อ เปิ้นสองสัตว์ ก็เอาแค่ลมเมาก็พอนะ กั๋วลมเมาปั่นนะก็ปั่น หันก่อ มันมีไม้เยาะก็อ่านว่าปั่น อ่านปั่น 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 อ่านปั่นศพ ปั่นศพ ศพนี่มันแน่นอนละ ปั่นศพนะครับ หลับต๋าหนิม แล้วก็หนิม หันก่อ หนิม หลับต๋าหนิม แล้วก็หนิมไม้กี่ หนิม เปิ้นใจ๊ไม้กี่นะครับ หันก่อ บ่นะ บ่หื้อ บ่หื้อ บ่หื้อทะลบนะ บ่หื้อทะลบ บ่หื้อทะลบ กั๋วลม อันนี้ตั๋วทะ กั๋วลมถั่งขึ้น กั๋วลมถั่งขึ้น อุลา อุลา หันก่อ เปิ้นเขียนเอาละลอลิงเขียนนะ มันต้องเอา น่าจะเอาละลอเรือเนาะ เออ อุลา เปิ้นก็สับ บ่เป๋นหยัง คือมันออกเสียงได้ก็เสียงครับ ว่าเปิ้นบ่สำคัญ หันก่อ หกนาง หกนางเฮานั้นนะครับ หกนางเฮานั้น เออ เฮานั้น มันเฮานั้นก็ปอนะครับ หกนางเฮานั้น เอานะครับ เอา หันก่อ เอา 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 เอาหยัง เอาหยัง ก่อยไปปอ เอา เอาลูกนะ เอาลูกหมา หันก่อ ตั๋วเนี้ย ตั๋วนี้มันก็อ่านว่า ถ้าเอานึกไปมันอย่างเนาะ ก็อ่านไม้ซัดมันแตนตั๋วกะนี่อ่านว่าลูกนะ ถ้าไปตี๋แต่แบบนึ่ง อันไม้กู๋อย่างอี้ ไม้ซัดนี่มัน แตนไม้ขอจ๊างเนี่ยเป๋นลู จะลูก็ได้ จะลูกก็ได้นะครับ กรณีนี้อ่านว่าลูกนะครับ ลูกหมาเอานะครับ เอา ลูกหมาเอา โลหิตนะครับ โลหิต โลหิต หัวโลหิตตานะ ตา ตั๋วตะ เปลี่ยนนะครับ เปลี่ยนตั๋ว เปลี่ยนตั๋ว ลูกน้อย ลูกน้อยนะครับ ใช่ไหม อันนี้อย่าง อัน ตั๋ว มัน อันนี้มันได้จะเป๋นอัน กอว่านะครับ กอว่า หรือหยัง อันอย่างไรแล้วพ่อง กั๋นว่าหรืออันหยัง ไม้ก๋า หันก่อ อันไม้กั๋ว เอาลูกกุมาร กอว่า ก็กั๋นว่า กั๋นว่า หรือกั๋วว่า กั๋วว่าเอาลูกกุมารนะครับ คว้า เออ ไม่ใช่ เดี๋ยว อ่านได้แล้ว คว้านะ คว้า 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 โทษทีนะครับ โอ้ มันอ่านยากนะฮะ ตั๋วกะ มัน ความจริงถ้าอยากหื้อมันเป๋นคว้า มันต้องเอาคะหางยาวนะครับ เออ อันนี้เป๋นกว้านะ กว้า โทษทีนะครับ กว้า กว้าเอา กว้าเอาลูกนะ กว้าเอาลูกกุ๋มนะครับ กุ๋ม กุ๋มหยัง กุมารนะครับ กว้า กว้านะ กว้าเอาลูกกุมาร ลอด ลอด ผานะครับ ผาซาด ผาซาดสร้อยนะครับ อันนี้ป่องนะ มันบ่มีไม้ยก อ่านว่าป่องฮู ป่องฮูนะ ป่องรู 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 เปิ้นเขียนเป๋นป่องรูนะ ป่องฮูนะ ป่องฮู ตะวานนะ ตะวานนะ ฮูตะวานกับป่อง มันเป๋นป่องเนาะ สมัยนั้นมันเป๋นป่อง เป๋นป่องน้อยๆ นะ ป่อง เปิ้น ไอ้ป่องอะ มันนึ่ง ใผบ่ฮู้จักป่อง ว่าเฮือนสมัยเก่าเปิ้นมีป่องนะครับ ป่อง ป่องลอดจ้องลงไปตางลุ่มนะ ป่อง ฮู รูตะวานนะ รูหรือฮูนะ เอาฮูดีกว่า มันจะม่วนกว่านะครับ ป่องฮูตะวาน เงียบมิด เออ ต๋อนนี้เปิ้นเขียนเงียบมิด แต่ก่อนเป๋นเงียบมิด โอเคนะครับ ต๋อนก่อนๆ น่ะ หันเปิ้นเขียนเป๋นเงียบนะ เงียบมิดนะ ต๋อนนี้เป๋นเงียบมิดแล้วครับ เงียบมิดนะ เอาต่อไป วิสุกรรมนะครับ วิสุกรรม วิสุกรรม เออ วิสุกรรม ปู๊นจากสวรรค์มาเลยไหม จักขุนะครับ จักขุ จักขุ จักขุก็ต๋านะ จักขุ จักขุญาณ ญาณติ๊บ จักขุญาณติ๊บ จักขุญาณติ๊บ จักขุญาณติ๊บนะครับ บ่ต้องแปลนะ ญาณติ๊บนะ แถมบรรทัดนึ่ง ญาณติ๊บนะครับ ญาณติ๊บ เออ ญาณติ๊บนะครับ เออ มัน เออ โทษที โทษที เลื่อนหน่อย เดี๋ยว มันหายไป ญาณติ๊บนะครับ เออ นี่ นี่มีตั๋วนะ ตั๋วสะละโฮงเนี่ย สะนะครับ อ่านเป๋น ส ลอลิงนะ สะนะครับ สะ สระนะ สระเด็ด สะ สะอย่าง สะ โอ้ เลื่อนลุ่มเลย เสด็จนะครับ เสด็จจาก อันนี้จากนะครับ ไม้ซัดนี่มันแกนตั๋วกะอย่างโน้น จากห้อง ลานะครับ ลา ลาลง ลาลง วิสุกรรมลาลงลงมาละ ลับมา ลับไป ลับ ลับ อัน ลับเนี่ย ฮับมากับฮับ ฮับไปเลี้ยงนะครับ ฮับไปเลี้ยง ไอ้มันเนี่ยนะ เปิ้นไปซ้อนเอามาละ ตี้เขาเอาแล้วกุมารหย่อนลงป้อม หันก่อ ลับไปเลี้ยงนะครับ ลับไปเลี้ยงนะ ไอ้ไปนี่มันมีปะหางปะ เอาอ่านว่าไปนั่นแหละครับ หันก่อ ลับไปเลี้ยงนะครับ ไปเลี้ยงนะ ลับไปเลี้ยงนะ ไว้นะ ก็ไว้ตี้นะครับ ไว้ตี้ ไว้ตี้ในหอนะ ไว้ตี้ในหอ ขง ไว้ตี้ในหอขงวิมานองค์ ไว้ในหอขงวิมานองค์ เตวะโลก ห้องนะ เอาไปขึ้นไปอยู่กับอินตาปู้นนะ วิสุกรรมนะครับ หันก่อ อันนี้โพธิสัตว์แล้วครับ เป๋นโพธิสัตว์ หันก่อ นางนาฏ นางนาฏนะครับ นางนาฏสนม นางนาฏสนม นาฏนี่เปิ้นก็ใจ๊อัน ส ค สะกดนะ นาง อันนี้นางนาฏสนม หกองค์นั่ง นั่งนะครับ นั่ง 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 นั่งป้องนะครับ นั่งป้อง นั่งป้อง ลีบเลี้ยวนะครับ ลีบเลี้ยวเนี่ย ลีบเลี้ยวทูลนะ ลีบเลี้ยวทูล ลีบ ฮีบเฮียว ฮีบเฮียวทูลก็ได้นะครับ ฮีบเฮียวทูลก็ได้ เปิ้นเขียนเป๋นลีบเลี้ยวทูลนะ หันก่อ โอเคนะครับ เอาจบแค่นี้ก่อนนะครับ หันก่อ ลีบเลี้ยวทูลนะ เอาละครับ เฮาไปดูภาษาตี้เฮาอัน อันนี้ปริวรรตออกมาแล้วครับ หันก่อ ปริวรรตออกมาแล้ว หันก่อ ก็จะได้มาอย่างอี้นะ ได้มาอย่างอี้นะครับ หันก่อ เฮาควรแสวง สอดแนมมาไว้ สุนัขขาน้อย สุนัขขาน้อยลายดำ หรือสุนัขน้อยก็ได้นะ สุนัขขาน้อยลายดำ ลวดนะครับ ลวด ลวดบังเกิด ลวดบังเกิดฮ้อนนะ เปิ้นเขียนเป๋นร้อนนะ เฮาก็ไปอันชำระบ่อยหน่อยฮะ มันละฮ้อนนะ มันเป๋นสำเนียงมันม่วนๆ หน่อยฮะ หินบรรลุกรรมฮะ หินบรรลุกรรมนะครับ หันก่อ แต้นเตียงคำ แต้นเตียงคำ พระอินทร์อยู่ห้อง แต้นเตียงคำ พระอินทร์อยู่ห้องนะครับ อยู่ห้องนะ เนี่ย อันนี้ล่ะนะ อันนี้เป๋นอัน อันนี้เป๋นบาทอัน บาทก้อมนะครับ หันก่อ ลวดบังเกิดฮ้อน แต้น หินบรรลุกรรม แต้นเตียงคำ พระอินทร์อยู่ห้องเนี่ย อันนี้เป๋นบาทก้อมอะไรเนี่ย ความจริงมันต่อไปมันจะเป๋นอัน มันจะต้องเป๋นอันบาท บาทตี้อัน มันจะต้องเป๋นบาทตี้สามนะครับ เออ ทีนี้มันเนี่ย มันเปิ้นก็เยียะ อันบาทตี้สามมันมาตึงเนี่ย มัน หกสวรรค์ อยู่บนโขงตั้ง เนี่ย อันถ้ามันจะเป๋นบาทตี้สามแล้ว ห่างอันซ้ายบาทตี้สามมันจะต้องลงเสียงตรีกั๋นเนี่ย แม่ไท้ อย่างไม้ๆ ปุ้นน่ะ เออ หันก่อ แต่เปิ้นมาลงลบลงอุบายเนี่ย เออ บางคน เอ๊ะ มันหายไปวักเนอะ มันเขียนบ่ถูกแล้วเนี่ย หันก่อ บางคนบ่เข้าใจ๋ บางคนก็ว่าผิดถูก เออ บางทีเปิ้นเขียนกำเมาก็ว่าได้ เออ บางคนก็ เออ ปู้เนี่ยมันเป๋นอันข้าวไหม้ เออ ก็ว่ากั๋นไปเรื่อย แล้วก็วิเคราะห์ไปเรื่อย เปิ้นบอกว่ามัน เออ มันผ่อเข้าบ่เถิงแก่นแต๊ของอันข้าวของเปิ้นนะ เออ อันนั้นนะ เฮาไปดู สมมุติว่าเปิ้นจะแต่ง เปิ้นจะแต่งเป๋นบาทสามเนาะครับ เออ แม่ บาทสาม หันก่อ เอา เนี่ย หันก่อ บาทสาม หันก่อ เฮาไปแต่งเป๋นบาทสามแล้ว หันก่อ ถ้าสมมุติผมจะแต่งเนาะ ลวดบังเกิดฮ้อน หินบรรลุกรรม แต้นเตียงคำ พระอินทร์อยู่ห้อง หันก่อ หกสวรรค์อยู่บนโขงตั้ง โขงตั้งนะครับ ได้ ได้ผ่อ มามอง ได้เหลียวมามองนะ มามอง มามอง เอา ได้เหลียวนะครับ ได้เหลียว หันก่อ เดี๋ยว อันนี้สมมุติว่าจะแต่งเป๋นบาทสามนะครับ ได้เหลียวมามอง ผ่อ เออ ได้เหลียวมามองผ่อ ผ่อคัก ผ่อ ผ่อ เอาอย่าง เหลียวมามองผ่อ พ่อตั๊ก พ่อตั๊ก พ่อปั๊ก พ่ออะหยัง พ่อวะ พ่อไม้ พ่อไว้ พ่อ ไอ้มองส่อง ส่องซ้าย เอาส่องซ้าย เอาจ๋นได้ ส่องซ้ายนะก็ซ้าย ส่องซ้าย อันนี้คือบาทตี้สามครับ หันก่อ เออ ถ้าเปิ้นจะแต่งเป๋นบาทตี้สามเนี่ยนะ เปิ้นบ่เอาครับ เปิ้นจะเอา เปิ้นจะแต่งอัน แบบอันนี้อะ แบบว่าอัน เปิ้นก็เขียนลวดๆ มาเนาะ เขียนลวดๆ มาน่ะ เปิ้นจะเอาแบบค่าวน่ะ มันเดินไปเลย 3 บาท 3 บาทนั่นน่ะ 3 บาท 3 บาทไปเรื่อยๆ น่ะ มันสลับกั๋นไปเรื่อยๆ มันเซิงเดียวกั๋นนะครับ มันลายเดียวกั๋นนะ มันบ่มีอันเลี้ยวอะ มันบ่มีตี้เลี้ยวนะครับ หันก่อ เปิ้นก็เลยเลี้ยว ก็คือเปิ้นก็เลยเอาอันเนี้ย อุบายเนี่ยมา อุบายเนี่ยมัน อุ นะครับ อุบายนะครับ อุบาย อุบายเนี่ยมันเป๋นอันฉันทลักษณ์ของอันปู๊นะครับ เนี่ย ลายดำเนี่ย ลายดำมันเนี่ย อุบายลายดำเนี่ย มันเป๋นอันฉันทลักษณ์ต๊ายของบาทตี้นึ่งปู๊นเนี่ย เปิ้นเอาอันฉันทลักษณ์ของบาทตี้นึ่งนี่ บ่เอาส่องซ้ายนะ ลายดูซ้าย ลงเสียงจี๊นะ เปิ้นบ่เอา เปิ้นจะเอาลงเนี่ย ลายดำนะ เสร็จแล้วเปิ้นก็แต่งอันนี้ขึ้นมาใหม่อะนะ แต่งตังก๋างเนี่ย แต่งตังก๋างเนี่ย ไอ้วรรคก๋างเนี่ย วรรคก๋างเนี่ย วรรคตี้สามเนี่ย เออ เปิ้นแก่งว่าถัด หันก่อ เปิ้นเอาถัด ถัดฮู้เหตุ เปิ้นเอาถัดฮู้เหตุเนี่ยมาใส่มาเนี่ย หันก่อ เนี่ย มันเลยเป๋นอย่างอี้ หันก่อ มันก็เลยหายไปบาทนะครับ หันก่อ หันก่อ เปิ้นแต่งอันวรรคสามเนี่ยมาโดยตี้ว่า หื้อมันมีลงเสียงเอก ไม้เอก แล้วก็เสียงเอกเหตุ หันก่อ หรือไม้เอกนะครับ ไม้เอกกับเสียง ไม้เอกเสียงเอก ไม้เอกเสียงโทนะ หรือโทต๋าย อะหยังหมู่เนี้ยนะ เข้าใจ๋ก่อ แล้วก็เอาเสียงจี๊กำกับไว้ตังหน้า หื้อมันม่วนหน่อยๆ อะ ถัดส่องฮู้เหตุอุบายนะ อันนี้เป๋น ก็เลยเป๋นบาทยุบลงบาทครับ เปิ้นเอาสองบาทมายุบลงบาทนะครับ มันก็เหลือบาทเดียวได้ หันก่อ เออ บางคนก็เข้าใจ๋ผิดนะ เออ มันหยังมาหายไปอันบาทนี้ลอ เออ นี่แหละค่าวนี่เนี่ย ได้เปิ้นเขียนมาอี้อะ เออ ก็โบราณเปิ้นก็เขียนมาอี้ลอ หันก่อ อันแบบอี้แหละ อันพญาพรหมก็อันเอาไปใจ๊ของเปิ้นนะครับ ในค่าวโหงหินนะครับ แบบนี้อะ ค่าวยุบลงบาทเนี่ย มีอยู่ประมาณ 20 ตี้นะ 20 ตี้ครับ หันก่อ ของพญาพรหมก็มีประมาณ 10 ตี้นะครับ หันก่อ ของอันค่าว 700 ปี๋ของท่านมหามณีก็ โอ้ มีเป๋น 20-30 ตี้ปู๊นนะครับ เออ ไปผ่อนะครับ ไอ้ค่าว 700 ปี๋นะครับ ของมหามณีพระยอมยงค์นะ เออ ท่านไปผ่อนะครับ ไอ้ 700 ปี๋อะ เออ ท่านบ่เจื้อนะ มีคนสุดท้ายตี้อันเปิ้นเข้าใจ๋ไอ้เรื่องยุบลงบาทนะครับ นอกนั้นบ่หันสักคนนะครับ บ่หันสักคนตี้อันเข้าใจ๋เรื่องยุบลงบาทนะครับ เออ โอเคนะครับ ถ้าท่านบ่เจื้อ ผมไปแยงดูไอ้ค่าว 700 ปี๋ของมหามณีนะครับ พระยอมยงค์อะ เออ ค่าว 700 ปี๋ ไปอ่านไปผ่อนะ เออ มันเจ็ดลูกบาศก์อยู่อย่างใดนะ เออ เนี่ย ยุบลงบาทมันยุบอย่างใดนะครับ เออ เนี่ย เปิ้นหายไปวรรค หายไปบล็อก หายไปบาท หายไปบาทนะ เออ เนี่ย เอา โอเคนะครับ เอา โอเคนะครับ อันนี้คือยุบลงบาทนะครับ ยุบลงบาท มันบ่ใจ้บาทตี้นึ่งนะครับ บาทตี้นึ่งนะ อันยุบลงบาท เนี่ย อันนี้คือยุบลงบาทนะครับ เนี่ย ยุบลงบาท เนี่ย ยุบลงบาทนะครับ มันฉันทลักษณ์มัน นี่มัน เนี่ย ไอ้บาทตี้นึ่งหันก่อ บาทตี้นึ่งประเภทเนี่ย มันจะต้องลง ไอ้วรรคตี้สองมันจะต้องลงด้วยเสียงตี๋ หันก่อเนี่ย ไอ้บาทตี้นึ่งอะ หันก่อ หันก่อ อันนี้มัน อันยุบลงบาทเนี่ยมันก็คือไอ้เนี่ย บาทตี้สามเนี่ยหันก่อ บาทตี้สาม ไอ้วรรคตี้สองเนี่ยมันลงด้วยเสียงโทพิเศษโทเมือง หันก่อเนี่ย หันก่อ แล้วก็อันลงด้วยเสียงสามัญ แล้วก็ต๋ายมันขึ้นเป๋นเสียงตี๋ หันก่อเนี่ย แต่อันนี้เปิ้นยุบลงบาทเรียบร้อยแล้ว เอานี่ ไอ้ลายดำเนี่ย เอาฉันทลักษณ์ของอันต๋ายบาทตี้นึ่งเนี่ยมาใส่หาก่อนเนี่ย อุบายเนี่ย มัน อุบายลายดำเนี่ย มันจะมีสามัญ สามัญ หรือจัตวาสามัญนะครับ ในค่าวของพญาพรหมตี้เปิ้นใจ๊นะครับ หันก่อ อันค่าวหงส์หินเนี่ยเปิ้นจะมีเสียงอันตี๋สั้นตี๋ต๋ายสามตั๋วนะ อย่างเจ้นว่าปะลา จุกำ อะหยังหมู่นี้นะ ก็เสียงมันจะมีเสียงตี๋สั้นๆ มาใส่ต๋ามกำก็มีนะครับ หันก่อ อันนี้คือค่าวหงส์หินนะครับ ค่าวหงส์หินมันมีอย่างอี้นะครับ เนี่ย นี่คือยุบลมบาทนะครับ ท่านก็เอาไปพิจารณากั๋นนะครับ บ่ใจ้ว่าอันมืดกั๋นไปหมดนะครับ เออ เปิ้นเขียนผิดเขียนถูกหยังหรอก วิจารณ์กั๋นไปเรื่อยนะ บ่ฮู้ เปิ้นฮ้องว่าฮู้ ผมหื้อว่าหื้อก็มาโขดผมแล้วก็ เออ เอาโอเคแล้วก็ เอาแค่นี้ก่อนนะครับ ท่านไปศึกษาต่อนะครับ อันต่อไป อันนี้มา หันก่อ จากยุบลมบาทแล้วมันก็มาเถิงค่าวบาท บาทก้อม ค่าวก้อมเนี่ยละ กั๋นเถิงกาละ ละนะครับ ละ เนี่ย ละ เสียงตี๋สั้นนะครับ เออ เนี่ย บางคนบ่เข้าใจ๋ผิดเอา อันเสียงอันจัตวามาใส่แล้ว เอ้ย อย่างกับว่าอันอะหยัง อกเนี่ย อกเนี่ย อก อกเนี่ยก็หมดเนี่ย หมด หันก่อ อกเนี่ย อกเนี่ย อัน มันออก ถ้าเป๋นออกเสียงอันฮะ ตะยวนเจียงใหม่น่ะ เปิ้นออกเสียงจัตวานะก็ อกก็หมดนะก็ หันก่อ เออ มันบ่ใจ้อัน เอาสำเนียงไตลื้อมาอู้นะครับว่า อกนะก็ อกแต๊กนะ อก อกแต๊กต๋าย บ่ใจ้นะก็ เออ อัน หมดนะก็ หมดเนี่ยก็หมด แต่ว่า หมด แต่ว่า บ่ใจ้นะครับ บ่ใจ้นะครับ พญาพรหมเปิ้นเป๋นคนในเจื๊อสายไตลื้อลำปางนะครับ เปิ้นมาเขียน เปิ้นก็ เปิ้นบ่ใจ้นะครับ ไอ้เนี่ย เปิ้นบ่เอาอันเสียงอันตี๋ เสียงอันจัตวามาใส่ตรงนี้นะครับ เปิ้นเอาเสียงนี่เนี่ย อย่างละเนี่ยมันเป๋นเสียงตี๋สั้นนะครับ ตี๋ต๋ายแล้ว โอเคนะครับ อันนี้เป๋นในค่าวหงส์หินนะครับ กั๋นเถิงกาละ 10 เดือนเถิงหมาย จอมองค์ไม้ องค์จาย องค์นายนะครับ จอมองค์นาย จอมพระแก้วเจ้านะครับ จอมพระแก้วเจ้า จักผาสู่ต๋น ออกเรือนพ่ายเต้า หันก่อ จากในครรภ์แม่ท้าย หันก่อ เนี่ย อันนี้คือฉันทลักษณ์ ฉันทลักษณ์อันบาทตี้สาม หันก่อ มันลงด้วยแม่ท้าย ลงด้วยเสียงตี๋นะครับ หันก่อ เนี่ย มันก็คือเปิ้นเอาเนี่ย อันแดงๆ นี่ เปิ้นยุบลมบาทแล้วเหรอ มันก็ อันมีฉันทลักษณ์ไอ้แบบไอ้ว่าบาทตี้สามนี่อยู่สองวรรค แล้วมีฉันทลักษณ์อันแบบวรรค แบบวรรคตี้สี่ของบาทตี้หนึ่งนี่อยู่นึ่งวรรค เนี่ย วรรคตี้สามเนี่ยเปิ้นสร้างใหม่มาครับ หันก่อ เออ โดยอันเนี่ย โดยเฉพาะมันเป๋นอย่างอี้ หันก่อ เอาต่อไปนะครับ ส่วนวิมาลาเจ้าสร้อยดอกไม้ ก็เจ็บปวดตั้งก๋ายา แม่นๆ หกนางแม่น้อย อยู่เฝ้าฮักษา กันวิมาลาผาสูตรองค์เจ้า แม่นๆ ลืมสติต๋น บ่หันลูกเต้า กั๋วลมเมา ปั่นศพ แม่ ปั่นศพ แม่นๆ ปั่นศพ หลับต๋านิ่ม บ่หื้อทะลบ แม่ บ่หื้อทะลบนะ แม่นน่ะ จ๋ำ ดูดีแล้วก็ว่า เนี่ย ค่าวหงส์หินน่ะ เปิ้นลง ไอ้บาทตี้หนึ่งเนี่ย เปิ้นลงด้วยเสียงตี๋ต๋ายนะ ศพลบ หันก่อ หลับต๋านิ่ม บ่หื้อทะลบ หันก่อ กั๋วลมทั้งคืน อุราเนี่ยนะ เปิ้นบ่เอา หลับต๋านิ่ม บ่หื้อทะลบ มา ไอ้กบๆ อุรา บ่ใจ้นะครับ เออ หันก่อ มาโอบๆ อุรา บ่ใจ้นะครับ เออ กั๋วทั้งลมทั้งคืน อุราเนี่ย เปิ้นลงด้วยเสียงอันโทพิเศษโทเมืองนะครับ เออ ท่านทั้งหลายจะเขียนค่าวก็หื้อดูไอ้แบบฉบับของโบราณเปิ้นพ่องนะครับ เออ บ่ใจ้มานึกเอาคนเดียวนะครับ ไอ้ฉันทลักษณ์น่ะ เออ เปิ้นสร้างมาเรียบร้อยนะครับ บรรพบุรุษเปิ้นสร้างไว้ 300-400 ปี๋แล้วนะครับ เออ ท่านจะไปเปลี่ยนแปลงเปิ้นนะครับ หกนาง นกนางเล้านะครับ นางเล้า นางเล้า นันเอาลูกหมา เอาโลหิตา เอาโลหิตา เปลี่ยนตั๋วลูกน้อย แม่ คว้าเอากุมาร ลอดผาสาทสร้อย ป่องฮูตะวันเงียบมิด บางทีเปิ้นก็เงียบมิด บางทีก็เงียบมิดนะครับ เออ โอเคนะครับ วิสุกรรมจักขุญาณทิพย์ เสด็จจาก จากห้องลาลง ฮับไปเลี้ยงไว้ตี้ในหอ ลาลงหอคง ฮับ อันนี้จะหอโขงนะก็หอโขงปู๊น มันไปตัดกับลงแล้วก็เอาไว้นี่มันอยู่ข้างหน้าปู๊น ฮับไปเลี้ยงไว้นะครับ เนี่ย โอเคนะ ตี้ฮับไปเลี้ยงไว้ตี้ในหอโขง วิมานองค์เตวะโลกห้องนะครับ หันก่อ นางนาฏสนมหกนาง นั่งล้อม หันก่อ เนี่ย นั่งอ้อม เนี่ย หันก่อ อันเนี้ย เนี่ย นั่งอ้อม หันก่อ ต้านหันยัง เข้าป้องรีบเลี้ยวทูลนะครับ อันเนี้ยห้องเนี่ย ต้านหันยัง ห้อง ห้องนะครับ ห้อง ห้องนะครับ หันก่อ แล้วก็มา นางนาฏสนมหกนางนั่งอ้อม หันก่อ เนี่ย อ้อมกับห้อง หันก่อ อ้อมกับห้องมาสัมผัสกั๋นมา เนี่ย หันยัง หันยังครับ หันก่อ ห้อง อ้อม เนี่ย อันนี้เปิ้นฮ้องว่าสัมผัสเรือน เปิ้นฮ้องสัมผัส ไอ้โบราณเปิ้นก็ใจ๊นะ บ่าเดี่ยวฮ้องเป๋นสัมผัสเพี้ยน เปิ้นบ่ใจ๊กั๋นนี่หรอก เออ นี่ ห้อง อ้อม แม่ เป๋นไง โบราณเปิ้นใจ๊กั๋นนะครับ เออ เปิ้นใจ๊กั๋นสัมผัสกั๋นนะครับ หันก่อ ระหว่างบาทเนี่ย เออ ต้านไปอัน ต้านไปเก่งอะหยังนักหนามา แล้วก็มาบอกว่าอันเปิ้นอันเขียนผิดเขียนถูกแล้วก็ เออ นี่โบราณเปิ้นใจ๊นะครับ เออ ไอ้สัมผัสเรือนสัมผัสเพี้ยนนะครับ เออ ต้านไปศึกษาใหม่นะครับ ป้อครูตังหลายแลนะ ตี้ว่าเปิ้นเขียนอย่างอี้ ว่าเขียนผิดดีหรอ เออ เนี่ย ห้องกับอ้อมมันสัมผัสกั๋นนะครับ เออ เอาไป เข้าป้องรีบเลี้ยวทูลนะครับ ทูล อันนี้มันเขตค้ายไปนะ อันเนี้ยมันไปแถมเป๋นหน้านึ่งอะ มันก็ตึงเอาเลี้ยวทูล หันก่อ เนี่ย อันนี้วันนี้ได้บาทก้อมไปนะครับ แล้วก็ได้สัมผัสเรือนไปนะครับ หันก่อ สัมผัสเรือน สัมผัสติ่มเทียมนะครับ บ่าเดี่ยวเขาไปว่าสัมผัสเพี้ยน เออ บ่ใจ้หรอก เออ หันก่อ เอาแล้วนะครับ หันก่อ วันนี้ได้ไปสองอย่างนะครับ อันเนี้ย เนี่ย บ่ใจ้ว่าอันเปิ้นจ๊อยบ่ได้นะครับ เออ อันมันเป๋นค่าวจ๊อยนะครับ เฮาควรแสวง สอดแนมเอาไว้ สุนัขขาน้อย ลายดำ ลวดบังเกิดฮ้อน หินบันดุกำ แต้นเตียงคำ พระอินทร์อยู่ห้อง หกสวรรค์อยู่บนโขงต้อง ทัดส่องฮู้เหตุอุบาย กันเถิงกาละ 10 เดือนเถิงหมาย จอมพระองค์นาย จอมพระแก้วเจ้า จักพาสู่ต๋นออกเรือนภายเต้า จากในครรภ์แม่ไท้ ส่วนวิมาลาเจ้าสร้อยดอกไม้ ก็เจ็บปวดต้องกายา หกนางแม่น้อย หันก่อ เปิ้นก็จ๊อยกั๋นไปเอี้ยแล้วก็ หันก่อ มันเป๋นหันก่อ บ่ใจ้ว่ามันจ๊อยบ่ได้นะก็ เออ ต้านไปโปรดเข้าใจ๋ผิดว่าไอ้ค่าวยุบลงบาตร เออ มันผิดจังหวะจังอี้นะ หันก่อ ต้านไปผ่อเหรอ ไปผ่อสากลเปิ้นนะครับ เออ เพลงสากลเปิ้นอะ ไอ้มันมีไอ้สองสี่บทนะครับ ปกติอะ บท 1 บท 2 เนี่ย เปิ้นก็คล้ายๆ กั๋นนะ บท 3 เปิ้นเลี้ยวละ เลี้ยวอะไรมา เปิ้นเลี้ยวละ อันเนี้ยว่ามันเป๋นค่าวจ๊อยสมัยเปิ้น เปิ้นฮ้องว่าเลี้ยวนะครับ โบราณเปิ้นเลี้ยวหื้อเรียบร้อยแล้ว ไอ้เนี่ยเลี้ยว เปิ้นหื้อเลี้ยวนะครับ อันเนี้ยเหมือนเพลงอะ เลี้ยว ท่อนอันท่อน 3 น่ะ ท่อน 3 เลี้ยวกับท่อน 4 ก็ปิ๊กมาเหมือนท่อน 1 ท่อน 2 นะ แหม อันนั้นมันเป๋นยังไงมา สลับกั๋นไปเรื่อยๆ แหม อันเนี้ย หันก่อ วิธีอันจ๊อยของโบราณเปิ้นอะ เปิ้นเป๋นอย่างอี้นะครับ โปรดเข้าใจ๋ไว้ตวยนะครับ หันก่อ ก็อัน ขอหื้อหมู่เฮาไปศึกษากั๋นนะครับ วันนี้เฮาได้ ผมอธิบายเรื่องอันค่าวยุบลงบาตรไปแล้วนะครับ ยุบลงบาตร หันก่อ ยุบลงบาตรไปแล้ว แล้วก็อันตี้สองก็คือ อันสัมผัสเรือน สัมผัสเทียมนะครับ หันก่อ บ่าเดี่ยวไปฮ้องว่าเป๋นสมบัติเพี้ยน เปิ้นบ่ใจ๊กั๋นนี่ลอ เออ เด้ ใผหันก็ไปผ่อเปิ้นนะว่า เออ ข้าวโบราณมันก็มีเนาะ เอ้ย นะครับ เออ โปรดเข้าใจ๋ไว้นะครับ เออ บ่เจื้อก็ไปผ่อข้าวหงส์หินเนาะ ข้าวโบราณ ข้าวพญาพรหมก็มีนะครับ เออ บ่ สมบัติเพี้ยนนะครับ หันก่อ เออ เปิ้นก็มีหลายตี้นะครับ ข้าวของพญาพรหมน่ะ มีสี่ห้าตี้นะ ของพญาพรหมอ่ะ เออ ข้าวหงส์หินมีนักนะครับ มีนักนะ ไอ้สมบัติแบบอี้นะครับ เออ ต้านโปรดเข้าใจ๋ไว้นะ หันก่อ จะไปว่าบ่ใจ้นะ อันเปิ้นอันเขียน ตกหล่นไปบาทอี้ลอ เออ หันก่อ เปิ้นยุบลงบาทก็บ่เข้าใจ๋ หันก่อ มืดกั๋นนะ มืดกั๋นหมดนะครับ มืดกั๋นมาตลอดนะครับ หันก่อ ตั้งแต่ไหนมาเมินแล้ว หันก่อ แต่ก็ยังดีนะครับ เออ ก็ยังมีต้านมหามณีเปิ้นเขียนไว้นะครับ เออ มหามณีเปิ้นเขียนอันข้าวยุบลงบาทไว้นะครับ เออ ในข้าว 700 ปี๋นะ ต้านเอาไปผ่อนะครับ เออ เปิ้นแต่งเมื่อปี๋อัน 37 นี่ครับ 37 นี่นะ 700 ปี๋อะ หันก่อ 700 ปี๋ เมืองเจียงใหม่ อันนี้คือข้าวของมหามณีพยอมยงนะครับ เออ เนี่ยผมหันหลักฐานมีอยู่ตี้เดียวนะ ตี้เปิ้นเขียนนี่นะครับ ส่วนอื่นแล้วปั๊บ มาฟังไอ้หมู่ไอ้ป้อครูตังหลายแลนะ เออ เปิ้นเขียนผิดเขียนถูก เขียนยำเมาไว้ลอ บางคนก็ โอ้ ข้าวไหม้ เออ เนี่ย ข้าวไหม้นี่แหละ ผมก็อธิบายหื้อฟังแล้วลอ ไอ้วรรคตี้นึ่ง วรรคตี้สองนี่เปิ้นเอามาจากอัน จากไอ้บาทตี้สาม ไอ้ฉันทลักษณ์ของบาทตี้สาม บาทตี้สามของข้าวยาวไหนมา แล้วก็บาทตี้สี่น่ะ อัน เออ บ่ใจ้บาทตี้สี่ บาทอัน วรรคตี้สี่ วรรคตี้สี่เปิ้นเอามาจากสองกำจากอันบาทตี้นึ่งนะครับ ฉันทลักษณ์ของบาทตี้นึ่งอะ ก็คือเสียงสามัญสามัญหรือจัตวาสามัญ หันก่อ นั่น หันก่อ เปิ้นเอามาใส่นั่นน่ะ เปิ้นเอาฉันทลักษณ์ เปิ้นบ่เอาเสียงตรีขึ้นนะครับ เปิ้นเอาเสียงธรรม เสียงอันสามัญลงนะว่า เนี่ย มาดูเนี่ย หันก่อ เนี่ย เสียงสามัญเนี่ย สามัญเนี่ย เสร็จแล้วอันวรรคตี้สามเนี่ย เปิ้นแต่งขึ้นมาใหม่นะครับ แต่งฉันทลักษณ์ขึ้นมาใหม่ โดยเอา อันนี้เนี่ย ตรงเนี้ย คือเอาเสียงเอกไว้ตรงนี้ หรือไม้เอกนะครับ ไม้เอกกับไม้เอกเสียงเอก ไม้เอกเสียงโทนะ หรือโทพิเศษ โทเมืองนะครับ โท ไอ้โทปกติ ไม่ใช่โทเมือง โทษที โทต๋ายอะ โทต๋ายอะ อย่างปี้ตี้นี่มันก็เสียงโทแล้วครับ อันจังซอเปิ้นว่าเป๋นอันเอกพิเศษไปใหญ่ เนี่ย มันเยียะมันก็แหกกั๋นไปเรื่อยนะ ก็แหกไปเรื่อย ปกติมันเป๋นเสียงโทปกติแล้วครับ เออ เนี่ยหันก่อ ทัดส่องฮู้เหตุเนี่ย เอาเสียงตรีมากำกับไว้ตังหน้านี่ หันก่อ โอเคนะครับ ท่านก็คงเข้าใจ๋นั้นแหละครับ ว่าผมก็อธิบายถ่องแกะถ่องแกะนั้นนะ ไอ้อันข้าวยุบลงบาทนะ มันยุบอย่างใดนะครับ เออ ท่านก็ไปศึกษาต่อนะครับ ผมเจอเนี่ย ผมก็จะอธิบายแถมนะครับ ไอ้ข้าวยุบลงบาท มีประมาณ 20 ตี้นะครับ ของข้าวหงส์หินนะครับ หันก่อครับ วันนี้ก็ขอเอาแค่นี้ก่อนนะครับ